혜송아, 엄마는 짓다라는 말이 참 좋더라. 만들다라는 말과 같은 의미지만 엄마는 짓다라는 말이 훨씬 좋더라. 만들다에는 왠지 정이 덜 들어가는 것 같은데 짓다에는 정도, 정성도 더 들어가는 느낌이어서 좋더라. 집을 만들지만 만든다 하지 않고 짓는다 하잖아. 온 가족이 살아가는 소중한 터전을 마련하며 만든다 하지 않고 짓는다 하듯 살아가는 모든 것에 그리 정성을 들여가면 좋겠어. 인연을 지어가고 복을 지어가고 세월을 지어가고. 혜송아, 나중에 옷을 만들 거잖아. 집을 짓듯이 인연을 짓듯이 복을 짓듯이 그렇게 지어가면 좋겠어. 그냥 만들지 말고 잘 지어가면 좋겠어. 책 읽는 다락방의 제이입니다. 익숙한 시공간에서 나를 돌아보기란 쉽지 않습니다. 그렇기에 낯선 곳으로의 여행일수록 자신의 내면과 조우하게 되고 자신의 삶을 찬찬히 들여다보게 되는 좋은 기회가 되기도 합니다. 오늘은 두 모녀의 몽골 고비 사막 여행기인 엄마와 딸, 바람의 길을 걷다란 책을 소개해 드리려고 하는데요. 강영란 작가가 딸과 함께한 그 여정을 담은 글입니다만 딸을 부르고 차를 마시고 꽃을 볼 때마다 돌아가신 엄마와의 추억도 함께 어우러지다 보니 자연에 순응하며 순박하게 살아가는 그곳의 삶의 의미가 더욱 깊어지면서 작가의 글은 어느 부분은 소설이 되기도 하고 또 수필도 되었다가 때론 동화처럼 느껴지기도 합니다. 이 여행의 시작은 7년 전 등굣길에 딸과 나눈 이야기에서 비롯되었는데요. 그 이야기부터 먼저 들어보실까요? 아이는 학생으로, 난 선생으로 같은 학교를 다녔습니다. 등교하던 아이가 문득 말을 했습니다. 엄마가 조금 더 늙어도 좋겠어. 응? 희끗해진 머리칼을 한쪽으로 따 내리고 긴 치마에 헐렁한 우도 걸친 엄마랑 느릿느릿 여행하고 싶어서. 그 아침 하늘은 맑았습니다. 아이는 중학교 2학년이었고 난 아직 흰머리 걱정을 하지 않아도 되었던 40 중반이었습니다. 아이와 난 함께 등하교를 하면서 여행을 꿈꾸고 늙음을 기다렸습니다. 자주 하늘을 올려다봤습니다. 아이는 문방구에서 산 조잡한 액자에 정성스레 하늘을 담아 생일 선물로 주기도 했고 우린 방학날을 손꼽아 기다렸다가 가방을 싸서 집을 나서는 일이 잦아졌습니다. 그 사이 내 머리엔 흰머리가 점점 늘어갔습니다. 조금씩 늙어갔습니다. 엄마, 조금 더 늙어도 좋겠어. 흰머리의 엄마랑 느릿느릿 여행하게. 아이의 한마디는 그저 기쁜 마음으로 늙음을 기다리게 하는 주문이었습니다. 어떻게 늙어가야 할지 생각도 해보지 않은 채, 나이 듦에 대하여 고민도 해보지 않은 채 그저 흰머리만 기다렸습니다. 겁도 없이 늙음을 기다렸습니다. 커트머리 중학생이었던 아이가 대학생이 된 여름, 난 반백이 되었습니다. 아이와 난 또다시 짐을 꾸렸습니다. 어디로 떠날지 고민하진 않았습니다. 하늘과 땅만이 있는 곳, 바로 고비였습니다. 척박한 땅 고비. 몽골어로는 풀이 잘 자라지 않는 거친 땅이란 의미의 고비. 엄마, 우리 정말 고비 가는 거야? 그럼 하늘을 만날 거야. 바람을 만날 거야.
그러렴. 엄마는 낙타를 배울 거야. 아이는 하늘을 꿈꾸고 난 낙타를 그렸습니다. 1년하고도 한 달 동안 낙타는 뱃속에 새끼를 품습니다. 무리지어 살던 낙타는 새끼를 낳기 위해 무리를 떠납니다. 오로지 어미 혼자 산고를 겪습니다. 사막에 바람이 불고 해가 지고 다시 해가 뜨는 동안 어미 낙타는 홀로 새끼를 낳습니다. 지독한 상고를 겪은 어미는 태어난 새끼가 네 발로 우뚝 서기를 기다리며 물 한 모금 마시지 못한 몸으로 하염없이 기다립니다. 하루가 지나고 이틀이 지나고 사흘이 지나도 어미는 새끼 곁을 지킵니다. 마침내 새끼가 제 발로 우뚝 서는 그날, 어미는 새끼를 데리고 무리 속으로 들어갑니다. 지독한 모정입니다. 새끼를 낳기 위해 무리를 떠난 낙타를 기다리던 주인이 낙타를 찾아 나섭니다. 갓 태어난 새끼 낙타의 목에 하닥을 걸어줍니다. 늑대의 눈으로부터 보호받거라. 어서 네 발로 걸어 집으로 돌아오거라. 튼튼한 낙타로 자라나거라. 푸른 천 한가닥에 간절한 바람 담아 새끼의 목에 걸어줍니다. 네 발로 일어서야 어미의 하얀 젖에 다다를 수 있습니다. 처절한 몸부림이 시작됩니다. 하루일 수도, 이틀일 수도, 사흘일 수도 있습니다. 생명, 기어코 우뚝 섭니다. 비틀거리는 새끼 낙타를 주인의 오토바이에 싣습니다. 오토바이가 달리기 시작합니다. 어미 낙타도 달립니다. 처절하게 달립니다. 척박하고 무더운 고비에서 평소에는 결코 달리지 않는 낙타가 달립니다. 더운 사막에서 몸이 뜨거워지는 것은 위험하기에 달리지 않아야만, 느릿느릿 걸어야만 살아낼 수 있는 고비에서 낙타가 달립니다. 시속 60km의 오토바이에 실린 새끼를 향해 산고의 몸으로 낙타가 달립니다. 죽도록 달립니다. 어미라는 이름으로 낙타가 달립니다. 어미, 가슴 저린 이름입니다. 새끼, 또한 저린 이름입니다. 낙타를 배우고 싶었습니다. 어미를 배우고 싶었습니다. 눈물겨운 낙타의 모정이 있는 고비를 향합니다. 나는 어미입니다. 앞서 걸어가 줘야 할 길은 어떤 길일까? 어미로서 살아내야 하는 색은 무슨 색이어야 할까? 어미라는 이름으로 전해줄 것은 도대체 무엇일까? 문득문득 두렵습니다. 아이의 손을 잡고 고비를 향합니다. 그럼 이 새 여행자와 함께 사방팔방 하늘과 땅만 보이는 고비 사막으로 함께 떠나보실까요? 저녁 비행기에 오르다. 늘 가슴에 품었던 말이 있었습니다. 세상의 멋진 사람들은 길 위에 있다. 진리는 도서관에만 있는 게 아니다. 길을 나서면 더 큰 진리를 만날 수 있다. 인생은 저지르는 자의 몫이다. 길을 나서는 시작이 곧 법을 절반 이룬 것이다. 어디서 본 글귀인지 누가 말했는지 정확히는 알 수 없으나 이 말들은 내 가슴 한켠에 늘 자리하고 있었습니다.
몽골을 꿈꿨습니다. 고비를 꿈꿨습니다. 지독하게 추웠던 겨울 시베리아 횡단 열차에서 뜨거운 고비를 꿈꿨습니다. 하늘과 땅만이 존재하는 그곳에서 나를 보고 싶었습니다. 겨운 삶에서 받은 내 안의 상처를 다독이고 싶었습니다. 투명한 나로 돌아가 소중한 내 아이와 제대로 만나고 싶었습니다. 아이가 건네준 꽃 한 송이. 우기를 지난 고비 사막은 온통 푸른빛입니다. 사막이라면 모래와 자갈 범벅일 것이라 생각했던 나의 무지는 여지없이 깨졌습니다. 푸르게 펼쳐진 초원은 끝이 없습니다. 달리는 내내, 걷는 내내 고비는 같은 듯 다른 모습입니다. 어느 곳은 보랏빛 꽃이 흔적만전이고, 어느 곳은 하얀 꽃이 환장하게 피어나고, 어느 곳은 초록만이 넘실대고, 어느 곳은 하얀 듯 노란 듯 이름 모를 풀들이 고비를 채웁니다. 이 척박한 땅 고비에서도 저마다의 색으로 저마다의 향기를 품은 생명들이 환하게 피어났습니다. 우리 살아가는 것 엄살 부릴 일 아닙니다. 키 낮은 꽃들 앞에 쪼그려 앉아있던 딸아이가 꽃 한 송이 따서 말없이 건넵니다. 연보랏빛 꽃입니다. 아, 나는 내 엄마한테 꽃 한 송이 건넨 적이 있었던가 생각해 봅니다. 누구나 그렇듯이 나 역시 엄마는 태어나면서부터 엄마인 줄만 알았습니다. 웃음 많고 눈물도 많았던 엄마를, 잔병질에 잦았던 엄마를 쏙 빼닮은 내가 엄마도 나와 같은 여자라는 것을 생각이나 해본 적이 있었던가. 꽃 피면 꽃 곱다, 바람 불면 바람 좋다, 온 가슴으로 느끼는 나의 가슴이 엄마로부터 왔다는 생각을 해본 적 있었던가. 이른도 안 되어서 찾아온 몹쓸놈의 병 치매로 자식마저 놓고 말갛게 누워서 이미자 노래를 흐드러지게 부르다 가신 고운 엄마를 엄마가 아닌 여자로, 꿈도 있고 좋아하는 꽃도 있을 여자로 생각한 적이 있기나 했던가. 어렸을 적 장독대 옆에 분꽃씨를 뿌리자 쓰잘데기 없이 귀찮은 짓 한다고 퉁생이 주시던 아버지 옆에서 냅두시오, 꽃피면 안 이쁩디요 하시던 엄마는 도대체 무슨 꽃을 좋아하셨을까? 이미자 노래하는 데나 한번 델다 주라던 엄마의 말씀에 그래, 그럴게 대답만 해놓고 내 새끼 키우기 바쁘다는 핑계로 그 약속 결국은 지키지 못하고 가시게 한 딸년이 아이가 건네준 작은 꽃 한 송이에 울컥 목이 메었습니다. 그렇게 가신 울 엄마도 배추가 아닌, 무가 아닌 좋아하는 꽃 한 가지쯤 있었을 텐데 엄마는 떠나셨고 난 엄마가 좋아하셨을 꽃 이름을 끝내 알 수 없겠습니다. 훨훨 날아 내달리는 아이와의 고비에서 뜬금없는 감정입니다. 어워와 조항물. 산말랭이 오를 때마다, 모퉁이 돌아설 때마다 어워를 만납니다. 푸른 깃발 나부끼는 어워에는 수많은 기원이 바람되어 맴돕니다. 푸른 하늘 지붕 삼아 푸른 바람으로 맴돕니다. 단순한 여행객도 그곳에 서면 손모아지는데 메마른 그 땅에서 마침내 살아내야 하는 그들에게는 얼마나 간절한 기원의 자리일까. 굽이굽이 내 삶의 고비에서 내게 푸른 깃발은 무엇이었을까? 무엇일까?
진심 어린 기도를 바쳤습니다. 바람 속에 바람 하나 남겼습니다. 지평선 천국의 가치다. 바람이 불어댑니다. 빗방울도 나부낍니다. 고비에서 비를 만나면 3년간 재수가 있다는데 오늘 비가 옵니다. 지평선은 끝없이 펼쳐집니다. 둥근 지평선 천국에 갇혔습니다. 달랑 자드가드 찾아가던 그 길은 끝없는 지평선이 펼쳐집니다. 한쪽만이 아닙니다. 앞을 봐도 옆을 봐도 뒤를 봐도 그냥 지평선입니다. 둥그렇게 펼쳐지는 원 지평선입니다. 우린 하늘과 땅이 맞닿은 지평선 천국에 갇혔습니다. 텅 빈 충만이란 이런 것이겠죠. 비어있는 아름다움, 황홀함, 그 편안함. 사막 안의 시간이 오롯이 멈춰버린 것만 같습니다. 무슨 요일인지 며칠인지 몰라도 되겠습니다. 그냥 마음을 열고 고비를 만나면 그만입니다. 먹구름 낀 웅대한 하늘에서 비가 내립니다. 흩뿌리는 사막의 비를 보면서 저마다 상념에 젖어듭니다. 저 빗방울 속에는 낙타의 눈물 한 방울, 꽃잎의 한숨, 바람의 신음소리, 모래의 춤사위, 별빛의 속삭임이 들어있을 것만 같습니다. 차창에 부딪힌 빗방울이 달려오는 바람으로 인해 흩어집니다. 차 안이 조용합니다. 창밖의 초록은 더 짙어지고 붉은 땅은 더욱 붉어집니다. 불어오는 바람에 키낮은 초록이 춤을 춥니다. 장관입니다. 생각해보면 우리가 살아가는데 바람 없던 날 있었던가? 비 흩뿌리지 않은 날 있었던가? 흩뿌리는 비에 웅크리고 불어대는 바람에 옷깃 더 여몄지만 그 바람으로 뿌려대는 빗줄기로 나의 색깔 더 만들어갔고 발 더 단단히 붙이려 노력했습니다. 문득문득 생각했습니다. 자식들을 위해 내가 잘 살아준다는 건 어떤 삶인지 생각했습니다. 나 떠난 후 아이들에게 한을 남기지 않는 것, 그로 아이들 가슴이 아프지 않게 하는 것만도 잘 사는 것이라고 생각했습니다. 친정엄마가 돌아가신 후 가슴 늘 따끔거리게 아팠습니다. 뭉툭한 무엇이 가슴을 짓누르는 듯한 통증은 견디기 힘들었습니다. 자식들을 위해, 가족들만을 위해 살다 가신 그 삶이 안쓰러워서 많이 아팠습니다. 집과 가족을 떠나 엄마를 위한, 엄마만의 시간을 보내신 날이 거의 없었던 친정엄마의 한평생이 돌처럼 가슴에 얹혔습니다. 온 동네가 인정한 안악들의 날에도 엄마는 집을 벗어나지 않으셨습니다. 그저 묵묵히 엄마의 자리를 지키실 뿐이었습니다. 친정 마을에는 진달래가 유독 많이 피었습니다. 진달래가 환하게 피어나는 봄철 어느 하루는 안악들이 꽃단장을 하고 봄놀이를 했습니다. 이른바 삼진날의 화전놀이가 바로 그것이었습니다. 삼진날이 되면 온 동네 여인들이
어여쁘게 화장을 하고 한복까지 곱게 차려입고 정성스레 준비한 음식을 담아이고 야트막한 산으로 모였습니다. 평소의 모습과 다르게 고와진 동네 여인들의 모습에 눈이 휘둥그레진 우리는 그녀들을 따라 나섰습니다. 따라오지 못하게 손짓을 해대는 어른들의 눈을 피해 우리들은 기어코 화전놀이판 언저리에서 기웃거렸습니다. 흥겨운 장구 소리에 맞춰 여인들은 돌아가며 노래를 부르고 너울너울 춤을 췄습니다. 진달래빛 한복 치마깃을 외로 올려 하얀 머리띠로 얌전히 묶고 하얀 고무신을 신으신 외숙모의 모습은 그중 제일 고왔고 장구를 두드리며 부르는 소리는 누구보다 으뜸이었습니다. 본격적인 일철이 시작되기 전 중요한 노동력인 여인들을 본격적으로 부려먹기 위해 사회가 인정해주는 봄놀이였다는 삼진날과 화전놀이에도 엄마는 끼지 않으셨습니다. 누구보다 흥도 많고 정도 많고 사람도 좋아하시는 엄마가 왜 그런 자리에 가시지 않았는지 여쭤본 적도 없습니다. 다만 그렇게 살다 가신 엄마의 삶이 너무도 아파서 돌아가신 뒤 한참 동안 힘들었습니다. 그러고 나서 나는 다짐을 했습니다. 훗날 내가 떠난 후 나의 삶이 안쓰러워 아이들이 가슴 아파할 날을 주지 말자고. 그것이야말로 내가 해내야 할 일이라 결정했습니다. 그것은 바로 내가 나로, 내 색깔로 살아주는 것이라 생각했습니다. 물론 어떤 색이 내 색깔인지 아직도 잘 모르지만 열정을 버리지 않기로 마음 굳게 먹었습니다. 파울로 코엘료의 우리는 삶 가운데의 열정을 지혜로 바꿔버릴 때 늙기 시작한다는 말을 가슴에 새겼습니다. 누구의 말인지는 알 수 없으나 나는 40세가 아니다. 22년의 경험을 가진 18세일 뿐이라는 말도 가슴에 담았습니다. 난 차마 18세라 말하진 못하고 29이라고 아직 30이 되지 않은 29살이라 생각하고 살자 마음먹었습니다. 하지만 제 아무리 까불어봤자 엄마의 삶만큼 진정성 있는 삶을 지어가기 어렵다는 것쯤은 압니다. 엄마의 색깔만큼 순정한 색으로 빚어가기 어렵다는 것쯤은 잘 압니다. 아이와 난 빗방울 나부끼는 초원에서 춤을 추었습니다. 초원에서 함께 춤을 춘 오늘이 아이에게 남을 아픔 한 개쯤은 덜어주지 싶었습니다. 2년 동종 선근설. 여행의 기쁨 중 하나는 인연의 소중함을 깨닫게 된다는 것입니다. 사람들과의 인연은 물론이요, 떠나서 만난 그곳에서의 바람, 작은 풀들, 햇살까지도 그냥 스치라 지어진 인연은 없을 것입니다. 하필이면 그 시간에, 하필이면 그곳에 내가 갔기에 만날 수 있는 소중한 인연들입니다. 화엄경의 동종 선근설에 의하면 일천겁 동종 선근자는 일국 동출이며 이천겁 동종 선근자는 일일 동행이랍니다. 일천겁에 같은 선근을 인연으로 해서 같은 나라에 태어나고 이천겁에 같은 선근을 인연으로 해서 하루를 동행한답니다. 일겁의 사전적 의미는 천지가 한번 개벽하고 다음 개벽이 시작될 때까지의 시간이랍니다. 불교에서는 일겁을 버선발로 춤을 추어 바윗돌 하나가 다 닳아 없어지는 시간이랍니다. 사람 구경하기 힘든 고비 사막에서의 인연은
더욱 소중합니다. 사막의 일출을 함께 보고 서걱대는 모래먼지를 함께 뒤집어쓰고 키 낮은 꽃들을 함께 만나고 쏟아지는 별무리를 함께 보듬고 바람에게 함께 말을 걸어가는 우리는 몇천 겁의 귀한 인연으로 지어진 것일까요? 더군다나 딸과 엄마라는 이름으로 한 생을 함께하는 내 아이와의 인연은 몇만 겁의 인연으로 맺어진 것일까요? 도대체 몇만 겁의 인연으로 지어진 것일까요? 엄마와 딸. 딸아이가 푸른 초원을 달립니다. 초원보다 더 푸른 아이의 다름질에 눈길이 멈춥니다. 푸른 물 뚝뚝 떨어지는 아이의 걸음에 눈이 부십니다. 엄마! 하고 아이가 큰 소리로 부릅니다. 내 이름은 엄마입니다. 딸로 살아온 지 50년이 넘고서야 엄마가 돌아가신 한참 후에야 엄마의 시린 가슴이 조금씩 보였습니다. 자식을 위해 온갖 것들을 가슴으로 사겨낸 엄마가 아주 조금씩 보였습니다. 하지만 난 지금도 알지 못합니다. 엄마가 목숨처럼 생각했으나 먼저 떠나보내야만 했던 큰아들에 대한 아픔과 그리움이 얼마나 깊었을지. 초등학교밖에 없었던 어촌이었기에 교육을 위해 대초로 보내야 했던 자식들의 부재에서 오는 허기는 얼마나 진했을지. 아픈 삭신을 끌어안고 잠 못 들었던 수많은 밤들이 얼마나 길고 무서웠을지 나는 지금도 다 알지 못합니다. 엄마로 살아온 지 25해가 되었어도 난 아직 엄마의 자리가 어떤 것인지 잘 모르겠습니다. 어떻게 해야 하는지 잘 모르겠습니다. 그저 자주 보듬고 만지고 너를 믿는다는 말을 해줄 뿐입니다. 그러다가 문득 아각대고 소리질러 대다가 다시 보듬어 줄 뿐입니다. 딸이 없고 엄마인 난 떠나버린 엄마를 잘 알지 못했고 내 속으로 낳은 딸들에게는 엄마라는 이름으로 어떻게 살아줘야 하는지 잘 모른 채로 살아가고 있습니다. 엄마가 여자였고 나도 여자고 딸들도 여자인데 알 듯 모를 듯 그저 가슴 저릿하게 아플 뿐입니다. 한없이 좋아서 한없이 아리고 한없이 따뜻하다가도 순간 눈 흘기고 그러다 금세 보듬으며 한없이 아파하는 관계가 엄마와 딸의 관계가 아닐까요? 싸우고 토라졌어도 마주보고 한번 웃고 나면 가슴 저 밑바닥까지 다 녹아버리는 관계가 엄마와 딸이 아닐까요? 세상의 모든 엄마와 딸들은 차마 말 못할 말들까지 나누고 싶지만 딸이라서 엄마에게 차마 말 못하고 엄마라서 딸에게 차마 못한 말 얼마나 많을까요? 희생하는 삶만이 전부인 엄마를 보면서 엄마처럼 안 살 거야 라는 말을 수없이 다짐했건만 여지없이 엄마처럼 살아가고 있는 나를 수시로 발견합니다. 결국은 엄마의 모습으로 살아갑니다. 특히 엄마에게서 싫어했던 것을 여지없이 닮아가고 있습니다. 엄마는 작고 낡은 자식들의 옷을 입곤 했습니다. 엄마, 제발 이런 것 좀 입지 마. 배기 싫어. 암시롱 단어다. 내 새끼 보듬대기 좋기만 하다. 자식 보듬듯이 자식들의 헌옷을 입는다는 것이 어떤 의미인지 엄마라는 이름으로 살아온 지 25해가 지난 이제는 알겠습니다.
엄마가 그랬던 것처럼 나도 딸아이의 헌옷을 입으며 아이들을 생각합니다. 엄마에게 타박했던 것 후회합니다. 엄마는 된장국을 자주 끓여주셨습니다. 변변한 국거리가 없을 때 가장 만만한 것이 된장이기도 했겠지만 자식들 속 편하게 해주고 싶어서 그런 날도 많았으리란 걸 이제야 짐작합니다. 마늘 다지고 양파 숭숭 썰어놓고 시래기에 된장 바락바락 주물러 훌렁하게 끓이는 엄마표 된장국을 지금은 내가 자주 끓입니다. 아이들이 어디 멀리 갈 때면 그 길에서 혹시라도 뱃속 불편할까봐 된장국을 끓입니다. 아이들의 시험 기간에도 어김없이 된장국을 끓입니다. 혹시라도 속 불편해서 노력한 것 허사될까봐 시험을 봐야 할 때면 꼭 된장국을 끓입니다. 내가 먹고 자랐던 친정엄마표 된장국을 내 아이들이 다시 먹고 자라납니다. 된장국 한 그릇도 엄마를 닮았습니다. 하지만 엄마를 닮지 못한 것이 너무 많습니다. 엄마는 우리에게 화를 잘 내지 않으셨습니다. 꾸중 대신 웃음으로 따뜻하게 안아주셨습니다. 꾸중하지 않고 그저 웃음으로 보듬어 주는 것이 얼마나 큰 가르침이고 그 방법이 얼마나 어렵고 훌륭한 것인 줄 모르고 그때는 싫었습니다. 혼을 내지 않으시니 모든 내가 조심해서 행동해야 하는 게 싫기만 했습니다. 어려서는 대처로 떼어놓아야 했던 자식들이 안쓰러워서 혼을 내지 못하셨을 것이고 우리들 자라서 가정 이루고 살 때는 커버린 자식들을 인정하고 조심하느라 그러셨으리라 이제는 짐작합니다. 엄마는 자식들을 단 한 번도 함부로 하지 않으셨고 자식들에게 악담을 하지 않으셨습니다. 하지 마라, 안 된다라는 말씀을 들은 적이 거의 없습니다. 엄마는 늘 다 들어줬고 감동해줬고 믿어줬고 인정해줬습니다. 철저하게 자식들을 묵묵히 지켜봐 주시는 엄마가 어느 땐 답답했습니다. 무지하게 생각되기도 했습니다. 촌스러운 모습이 싫기도 했습니다. 그래서 엄마처럼 안 살 거야. 엄마는 왜 그렇게 살아? 하며 타박하기도 하고 촌스러운 모습에 짜증도 냈지만 생각해보면 어느 유식하고 세련된 엄마보다 훌륭하신 엄마였습니다. 내가 결코 닮지 못한 모습입니다. 딸에게 엄마는 곧 자기 자신이라고들 합니다. 나 역시 그렇기에 엄마를 못 견딜 때도 많았습니다. 엄마 속에 치매라는 몹쓸 것이 들어오고 있는 줄도 모르고 했던 말 또 하면 그것을 견디지 못했고 변기통에 묻힌 오줌 자국을 닦으면서 속으로 버럭 짜증을 냈고 밥풀 흘리는 엄마를 보면서 엄마 조심 좀 하지 하고 잔소리를 했습니다. 내게 한 번도 너 왜 그러냐? 혼내지 않으셨던 엄마를 난 잠깐 동안도 견디지 못하고 속으로 또는 겉으로 지적질을 했습니다. 그럴 때면 엄마는 금방 풀이 죽어서 금께 말다. 나가 왜 자꾸 이러고 밥을 흘려 쌌는가 모르겠다. 하시면 그 모습에 짜증도 났고 눈물도 났습니다. 엄마와 딸은 한 몸이라서 목숨처럼 아끼면서 상처 또한 쉽게 준다지만 적어도 엄마는 내게 단 한 번도 가슴 아픈 소리를 하지 않으셨는데 난 엄마를 서운하게 한 적 많았습니다. 엄마는 무한한 내 편이었는데 난 엄마 편이 얼마나 되어드렸는지 모르겠습니다. 초원을 달리던 딸아이가 다시 큰 소리로 부릅니다.
엄마! 엄마의 말씀. 네 속 아픔은 놈도 그만하니 아픔서 살 것이다 생각해라. 살다 보면 울고 잡은 일이 한두 가지가 아닐 것이다. 딱 숨 그만 쉬고 잡을 때도 있을 것이다. 네가 힘들면 놈들도 그만할 것이다 생각해라. 좋은 일만 있는 집은 없는 것이여. 다 그러고 사는 것이여. 서럽다고 나 서럽네 외장치지도 말고, 아프다고 나 죽겠네 소리도 크게 하지 마라. 그만하니 안 아픈 사람, 그만하니 안 서른 사람 없는 뱀이여. 아니다. 서를 때는 다리 뻗고 울어제끼기도 하고, 아플 때는 나 죽네 떼목을 치기도 해라. 이 가심에 담아두지는 말아라. 병난다. 나 아픈 줄만 아는 사람은 사람이 아닌 것이다. 나 서름만 아는 사람은 사람이 아닌 것이다. 네 옆사람 서름도 거둘 줄 알고, 네 옆사람 맘 아픈 줄도 알아야 쓰는 것이다. 그거이 사람인 것이다. 니보담 안귀한 사람 없고 니보담 못난 사람 없단 것을 맹심해라. 다 귀하고 저마다 다 잘난 것 있단 걸 맹심해라. 힘들고 미운 맘들 때문 네 허물을 먼저 생각해라. 네가 모른 네 업을 생각해라. 그러면 안 풀릴 것이 없을 것이다. 악한 끝은 없어도 선한 끝은 있다고 안 그러더냐. 좋은 마음으로 좋은 말 험시롱 좋게 살거라. 자석 키운 사람은 넌 말 참말로 조심해야 한다. 산다는 것은 말이다, 외나무 다리 건너댔기 조심하고 또 조심해야 하는 것이다. 그러고 인연 소중하게 생각해라. 오늘 만나는 사람이 오늘 인연으로만 그리 된 거야 아니다. 언제적부터 지어진 아주 소중한 인연 허투루 보내지 마라. 네 업으로 지어진 귀중한 인연들이다. 사람도 그렇고 짐승들도 그렇고 네가 먹는 밥숟가락 한 자리도 그냥 온 것이 아니다. 미우면 미운 대로, 고우면 고운 대로 네가 지은 업으로 네 옆에 오는 것이다. 인연은 사기 그릇 다루댔기 해야 쓴다. 웜에 저것 좀 봐라. 큰 밭에 깨꽃이 훤하다. 친정엄마가 내게 하신 말씀을 오늘 아이에게 다시 전합니다. 주황의 모래라는 뜻을 가진 홍골인 엘스. 그 모래 언덕을 마주하고 있으면 어떤 느낌이 들까요? 그냥 막막하다 못해 지루할까요? 해가 지나면서 빛이 변하고 그림자도 달라지겠죠. 바람이라도 불면 모래톱의 경계가 부서지기 시작하면서 모래 알갱이들이 서로 부딪히며 나는 소리는 어떤 소리일까요? 나의 발자국이 점점 사라져 여기 온 적도 없는 듯이 지워져 버리는 걸 보고 있노라면 어떤 느낌이 들까요? 모래는 바람에 실려 하늘의 새가 되고, 바람은 모든 삶들을 모래로 만드는 그 고비 사막, 그 거대한 모래강을 눈을 감고 그려봅니다. 오늘도 좋은 하루 보내세요.